हाय फ्रेंड्स वेलकम टू माय यूट्यूब चैनल अंड इकडे मन की 2BHK न्यू ब्रांड फ्लावर्स सेल को इकड़ चूड़ी अंड मन की 6 to 7 फीट्स कॉरिडर अत अंड इकडे ईस्ट फेजिंग अंड वेस्ट फेजिंग फ्लैट्स उन्नाएं मैं फर्स्ट ईस्ट फेजिंग चुदा 1150 SFT अंडी ईस्ट फेजिंग चूड़ी ईस्ट फेजिंग न्यू ब्रांड 2BHK फ्लैट्स अंडी 1150 SFT उ मन ईस्ट फेजिंग अच्छे चुदा ईस्ट अंड वेस्ट फेजिंग अच्छे मन की अवेलबल उन्नाएं स्पेसेस हाल अंडी हाल अच्छे चाला स्पेसेस वेल वेंटिलेशन अंडी वेंटिलेशन चाला बहुत मन की रोड साइड कॉर्नर अंडी 30 फीट रोड फ्रंट ईस्ट फेसिंग 30 फीट रोड अंड साउथ फेसिंग 30 फीट रोड उंटुंदंडी इक्कड वच्चेसी मन की फर्स्ट हाल अच्छे चूद्दाम किचन अंडी किचन लो मन की इक्कड बोर वाटर मंजरी वाटर कनेक्शन अयिते इच्चारु अंड इक्कड वच्चेसी पूजा स्पेस अंडी पूजा गदि स्पेस प्रोवाइड चेशारु अंड इक्कड मन की किचन अंडी अंड इक्कड नुंचि ई विंडो लो नुंचि मन की डाइनिंग एरिया वस्तुंदि अंड इक्कड वाश एरिया अंडी वाश एरिया मन की रोड साइड वच्चिंदि दानि वल्ल वेंटिलेशन अयिते चाला बागुंदि चूड्स फ्रेंड्स इक मन के 30 फीट रोड्स अंडी ईस्ट अंड साउत अंड अच्छे मन अभी GHMC पार्क अंडी GHMC पार्क चुट मन बिल्स चूड़ी इक किचन किचन तरह मन की टोटल वैरिंग अंडी हाउस वैरिंग अंड इच्छे डाइनिंग एरिया वस्तु इक ईस्ट अंड वेस्ट फेसिंग अंडी 2BHK न्यू ब्रांड फ्लैट्स अंडी 1150 SFT लो मन की हाल अच्छे वेरी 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 स्पेसियस फ्रेंड्स इकड़े मन की कॉमन वाश्रूम अंडी कॉमन वाश्रूम उ अंड बिल्डिंग एलिवेशन सेलर ने चूपा फ्रेंड्स वीडियो अच्छे स्किप चेयकुंडा चूडंडी अंड इकडे चिल्ड्रन बेड्रूम अंडी चिल्ड्रन बेड्रूम मन को बालकनी प्रोवाइड वेंटिलेशन अच्छे चाला बहुत अदे मन की एक्स्ट्रा लगेज स्पेस अंडी एक्स्ट्रा लगेज स्पेस फ्रेंड्स एवरना इंट्रस्ट होते डिस्क्रिप्शन कांटेक्ट नंबर उंटुंदी कॉल चेयोच्चु अदे विधंगा एवरना प्रॉपर्टी सेल जरुगुतुंटे थ्रू मा चैनल द्वारा प्रमोट चेसुकोवच्चुंडी अंड इदि वच्चेसि मनकि चिल्ड्रन्स बेड्रूम बैक साइड विंडो अंडी अंड इक्कड नुंचि मनकि बैक साइड अंटे इटु वैपु कूडा रोड उंदंडी 30 फीट रोड अंटे मूडु वैपुला 30 फीट रोड उंदी अंड इक्कड वच्चेसि इदि बाल्कनी अंडी चिल्ड्रन्स बेड्रूम पक्कन मनकि बाल्कनी अयिते वच्चेसिंदी अंड इक्कड मनकि अंटे ईस्ट वेस्ट साउथ मूड रोड चूड़ी ईस्ट वेस्ट साउथ मूड रोड मन के अवेलबल 2BHK फ्लैट फुल वेंटिलेशन अंडी मन की बिल्डिंग अंत फुल वेंटिलेशन तो उ अंड इक ब्लॉक्स चूस 2 ब्लॉक्स डिवाइड मास्टर बेडरूम चूदा मन की चिल्ड्रन बेड्रूम नीचे बैठक रहा मन की कामन वाश्रूम अत अदे विधा मास्टर बेड्रूम चुदा मास्टर बेड्रूम विथ अटैच्ड वाश्रूम अंडी मास्टर बेड्रूम विथ अटैच्ड वाश्रूम ईस्ट 30 फीट रोड साउथ 30 फीट रोड अंड वेस्ट 30 फीट रोड अंडी मन की ओनली नार्थ 30 फीट रोड अनेदी वेल वेंटिलेशन अंडी लोन फेसिलिटी उंटुंदी अवेलेबल उंटुंदी अंड मास्टर बेड्रूम विथ अटैच्ड वाश्रूम अंडी बिल्डिंग एलिवेशन चूपिस्ता फ्रेंड्स वीडियो अयिते स्किप चेयकुंडा चूडंडी मनकि 3 to 4 फीट्स स्टेप्स अयिते प्रोवाइड चेशारु अदे विधंगा 6 to 7 फीट्स मनकि कॉरिडर अयिते प्रोवाइड चेशारु हाल अयिते चाला स्पेसियस गा उंदी
అదే విధంగా వెస్ట్ ఫేసింగ్ కూడా ఒకసారి చూద్దాం ఫ్రెండ్స్. జస్ట్ అలా చూసి వచ్చేద్దాం. ఇది వచ్చేసి మనకు వెస్ట్ ఫేసింగ్ 2BHK అండి, 1150 SFT. లెవెన్ ఫిఫ్టీ ఎస్ఎఫ్టీలో మనకి వెస్ట్ ఫేసింగ్ ఉంది. హాల్ అయితే చాలా స్పేలా స్పేసియస్గా ఉంది, చూడవచ్చు మీరు. అండ్ ఇక్కడ వచ్చేసి మనకి కిచెను అండ్ పూజా స్పేస్ ప్రొవైడ్ చేస్తారండి. కిచెన్ దాంట్లో ఇక్కడ మనకి కామన్ వాష్, ఇక్కడ మనకి పూజా స్పేస్ అండి, పూజా స్పేస్ అండ్ కిచెను. అండ్ కిచెన్ తర్వాత మనకి ఇక్కడ డైనింగ్ ఏరియా వస్తుంది. డైనింగ్ ఏరియా ఈస్ట్ అండ్ వెస్ట్ ఫేసింగ్ 2BHK న్యూ బ్రాండ్ ఫ్లాట్స్ ఫర్ సేల్ ఫ్రెండ్స్. అండ్ ఇక్కడ వచ్చేసి మనకి ఇది రోడ్ సైడ్ వాష్ ఏరియా అండి, వాష్ ఏరియా ఇచ్చారు. అండ్ మనకి అది జిహెచ్ఎంసీ పార్క్ అండి. అండ్ ఇది వచ్చేసి ఈస్ట్ ఫేసింగ్ 30 ఫీట్ రోడ్ అండి, సిసి రోడ్డు. వాష్ ఏరియా అయితే చూడవచ్చు, చాలా స్పేసియస్గా ఉంది. బోర్ వాటర్ కనెక్షన్, మంజరి వాటర్ కనెక్షన్ మనకి రెండు ఉంటాయండి. అండ్ ఇక్కడ వచ్చేసి మనకి ఇది డైనింగ్ ఏరియా. డైనింగ్ ఏరియా ఉంటుంది. ఇక్కడ వచ్చేసి మనకి ఇది కామన్ వాష్రూమ్ అండి. కామన్ వాష్రూమ్ ప్రొవైడ్ చేశారు. అండ్ ఇక్కడ మనకి ఇక్కడ నుంచి మాస్టర్ బెడ్రూమ్ అండి. ఇది మాస్టర్ బెడ్రూమ్ విత్ అటాచ్డ్ వాష్రూమ్ అండ్ ఎక్స్ట్రా లగేజ్ స్పేస్ కూడా, ఎక్స్ట్రా లగేజ్ స్పేస్ కూడా ఉంటుందండి. ఇక్కడ వస్తుంది మనకి ఇది మాస్టర్ బెడ్రూమ్ అండి. మాస్టర్ బెడ్రూమ్ విత్ అటాచ్డ్ వాష్రూమ్. చూడండి ఫ్రెండ్స్, మనకి ఫిట్టింగ్స్ అన్నీ కూడా ఫ్లాట్ ఓకే అనుకొని సేల్ అయిన తర్వాత, మనం బై చేసిన తర్వాత మనకి ఫిట్టింగ్స్ అన్నీ ఇస్తారండి. అండ్ ఇక్కడ మనకి కిచెన్ పక్కన చిల్డ్రన్స్ బెడ్రూమ్ వచ్చిందండి. చిల్డ్రన్స్ బెడ్రూమ్లో మనకి బాల్కనీ కూడా ఉంటుంది. ఈస్ట్ ఫేసింగ్ సైడ్, ఈస్ట్ ఫేసింగ్ రోడ్ సైడ్ మనకి బాల్కనీ అయితే వస్తుంది చిల్డ్రన్స్ బెడ్రూమ్లో. చూడవచ్చు ఇక్కడ బాల్కనీ, చూడవచ్చు చిల్డ్రన్స్ బెడ్రూమ్ బాల్కనీ చూడవచ్చు. ఫ్లోర్కి వచ్చేసి మనకి 4 ఫ్లాట్లు ఉంటాయండి, 2BHK, అన్ని 2BHK ఫ్లాట్సే, అన్నీ 1100 SFT. 2 East 2 West అండి. మనకు వచ్చేసి టోటల్గా 5 ఫ్లోర్స్ అండి, G+5. అండ్ ఇక్కడ వచ్చేసి మనకి 30 ఫ్లాట్స్ ఉంటాయండి, 24 ఫ్లాట్స్ ఉంటాయి, 24 ఫ్లాట్స్ టోటల్ ఫ్లాట్స్ వచ్చి 24. అన్నీ కూడా మనకి ఈస్ట్ వెస్ట్, 12 వచ్చేసి ఈస్ట్ ఫేసింగ్, 12 వచ్చేసి వెస్ట్ ఫేసింగ్. అండ్ అన్నీ కూడా మనకి 1150 SFT ఉంటుంది ఫ్రెండ్స్. బిల్డింగ్ ఎలివేషన్ అండ్ సెల్లార్ కూడా చూపిస్తాను, వీడియో అయితే స్కిప్ చేయకుండా చూడండి. అండ్ మీరు వీడియో చూస్తున్నందుకు చాలా చాలా థ్యాంక్స్ అండి. అదేవిధంగా ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ అయితే కొట్టండి, మేము చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది. అండ్ ఇక్కడ 3 to 4 ఫీట్స్ మనకి స్టెప్స్ అయితే ప్రొవైడ్ చేశారండి. అండ్ 6 to 7 ఫీట్స్ మనకి కారిడార్ అయితే ప్రొవైడ్ చేశారు. ఫస్ట్ టైం మన ఛానల్ విజిట్ చేస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా ఎవరైనా ప్రాపర్టీ సేల్ చేస్తున్నట్టయితే మన త్రూ మా ఛానల్ ద్వారా మీరు ప్రమోట్ చేసుకోవచ్చు. మనకి సెల్లార్ వర్క్ ఒకటి పెండింగ్ ఉందండి, టోటల్గా ఇన్సైడ్ అయితే వర్క్ అయితే అయిపోయింది. సెల్లార్ వర్క్ అండి, లిఫ్ట్ వర్క్ ఒకటి మనకి ఉందండి. అండ్ లిఫ్ట్ వచ్చేసి ఇక్కడ లిఫ్ట్ ప్రొవిజన్ ఉందండి, ఇక్కడ లిఫ్ట్ ఫెసిలిటీ వస్తుంది. అండ్ వచ్చేసి మనకి అది వెస్ట్ ఫేసింగ్ రోడ్ అండి, 30 ఫీట్స్ రోడ్. ఇది వచ్చేసి సౌత్ ఫేసింగ్. అండ్ ఇక్కడ వచ్చేసి మనకి ఈస్ట్ ఫేసింగ్ 30 ఫీట్ రోడ్ అండి. టోటల్గా 3 వైపులో మనకి 30 ఫీట్ రోడ్స్ అయితే ఉన్నాయి అన్నమాట. అండ్ ఒకసారి బిల్డింగ్ ఎలివేషన్ చూద్దాం ఫ్రెండ్స్. మన బిల్డింగ్ ముందు ఇక్కడ జిహెచ్ఎంసీ పార్క్ అయితే ఉంటుంది, అందులో షటిల్ కోర్ట్ పార్క్, షటిల్ కోర్ట్ అయితే ఉంటుంది ఉందండి. ఇది వచ్చేసి మనకి టోటల్ బిల్డింగ్ అండి. ఫ్రెండ్స్ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.
అదే విధంగా ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఎవరైనా ప్రాపర్టీ సేల్ చేసుకుంటే త్రూ మా ఛానల్ ద్వారా ప్రమోట్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.